쫄깃쫄깃 쫄깃쫄깃 rock 마지막으로 마지막으로 좋지 않아 새우 매운 맛 소스 청소 매운 맛 고소해요 매콤하고 매콤해요 매콤하고 매콤하고 매콤한 맛 매콤하고 이건 네이버스 뱃뱃뱃 먹으니까 더 맛있어 맛있게 잘 먹으면 더 맛있다 맛있게 잘 먹어야지 엄청 맛있게 잘 먹었어요 뱃뱃뱃 조금 더 맛있게 먹으면 더 맛있게 먹어야겠어요 치즈소스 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 너무 맛있어 너무 맛있어요 고춧가루 아삭아삭 마요네즈 너무 맛있어요 집에서 오징어가 너무 좋아요 너무 맛있어서 너무 맛있어 너무 맛있어 너무 맛있어서 정말 맛있어 너무 맛있어 쭈욱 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 오징어 너무 맛있어요 바삭바삭 오징어 오징어 랍랍 우유 고춧가루 초콜릿 고소한 고춧가루 소시지 너무 맛있어 찹쌀떡 오징어 오징어 더 맛있게 먹는 것 같아요 너무 맛있어요 너무 맛있어서 양념장도 먹어서 맛있게 먹어요 고소하고 고소해요 고소하고 고소해요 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 고춧가루 바삭바삭 너무 맛있네요 너무 맛있어요 오징어 오징어 아삭아삭 오징어 닭다리 바삭바삭 이 맛은 정말 맛있네요 너무 맛있네요